หลังจากนั้นพระเยซูก็ข้ามไปแหมเพิกนึ่งของทะเลสาบกาลิลี มีแหมจื้อว่าทะเลสาบทิเบเรียส มีคนนักขนาดตวยพระองค์ไป ย้อนว่าหมู่เขาได้หันหมายสำคัญตี้พระองค์ได้ฮักษาคนบ่สบาย ต๋อนนั้นใก้จะเถิงงานปัสกาของจาวยิว พระองค์ได้เตียวขึ้นไปบนดอย แล้วนั่งอยู่กับหมู่สาวกของพระองค์ เมื่อพระองค์เหงยหน้าขึ้นมา ก็หันหมู่คนเป๋นจ๋ำนวนนักปากั๋นมาหา พระองค์ก็อู้กับฟีลิปว่า เฮาจะซื้อของกิ๋นตี้ไหน เถิงจะปอเลี้ยงคนตึงหมดนี้ พระองค์ถามเปื้อลองใจ๋ฟีลิป แต๊ๆ แล้วพระองค์ฮู้ว่าจะเยียะจาใด ฟีลิปก็บอกว่า ก้าจ้าง 200 วัน ยังบ่ปอซื้อของกิ๋นหื้อหมู่เขากิ๋นกั๋นคนละน้อยเลย สาวกแหมคนนึ่งของพระองค์จื้ออันดรูว์ น้องบ่าวซีโมนเปโตร บอกว่า มีละอ่อนป้อจายคนนึ่ง เขามีเข้าหนมปังบาร์เลย์ห้าก้อน กับป๋าแหมสองตั๋ว แต่มกอี้ตึงบ่ปอเลี้ยงคนตึงหมด ตี้หั้นมีหญ้าเปียงอยู่ พระเยซูก็เลยอู้กับหมู่สาวกว่า บอกหื้อหมู่เขานั่งลง แล้วกู้คนก็ปากั๋นนั่งลง นับก้าป้อจายได้ประมาณ 5,000 คน แล้วพระเยซูก็เอาเข้าหนมปังมา เมื่ออธิษฐานขอบคุณพระเจ้าแล้ว พระองค์ก็หักแจกหื้อกู้คนตี้นั่งอยู่ กิ๋นกั๋นเต๋มตี้ แล้วพระองค์ก็เอาป๋ามาเยียะอย่างเดียวกั๋น หลังจากกู้คนกิ๋นอิ่มแล้ว พระองค์ก็บอกหมู่สาวกว่า เก็บเข้าหนมปังตี้เหลือมาหื้อหมด จะได้บ่เสียของ แล้วหมู่สาวกก็ไปเก็บตี้เหลือ ตี้มาจากเข้าหนมปังบาร์เลย์ห้าก้อนนั้นได้ 12 ซ้าเต๋มๆ คนตังหลายเมื่อหันหมายสำคัญตี้พระองค์เยียะก็ปากั๋นอู้ว่า คนนี้ต้องเป๋นผู้เป๋นปากเป๋นเสียงแตนพระเจ้าคนนั้น ตี้ว่ากั๋นว่าจะเข้ามาในโลกนี้แน่ๆ